บ่ากรุ๊ปจะมีสู้บ่าปุ๊กมาปุ๊กปุ่นออกนี้จะมวยนั่งจะไทยไปนี่บ่าคือจูบจะมวยบ่าชาวบ้านมาติดจะมวยนั่งแต่ไลน์นั่งโปรโมชั่นบันทามเดือดให้ไอ้ท่านนี้แอดมินก็บังหันชูมองโอนในโปรโมชั่นพิเศษคือยังมีโชว์กรุ๊ปสีย ังมีโชว์กรุ๊ปโมเดลบ่าตักนับในจมเลี้ยงกล่อมซ่านออกนี้บ่าเฮ้บ่าบ่าตักมองโอนบ่าบางก็ยังมีสปีกเกอร์ไทม์จูนสำหรับบอลในตระกาบางประเภทโมเดลนี่โอเคบางจะตัวบ้านแต่ไล่รอตัวมวยดังโปรโมชั่นพิเศษไทม์ทงบ้านดอกพิเศษบิดูสนามแบบนั้นนี่บางบอลในตระกาคอมพลีทบางดักเล่นตัวสั้นตั้งตีตังบางไม่ไทม์ทงบ้านมวยดอกพิเศษจูนจูเซียนออกเนี่ยบางบอกสมัยตระกาเซียนแล้วนี่บางดอยเมบ่าថ្ងៃនេះគឺយើងមានប្រភេទបាទអេសដល់ផ្លើ 5G ដែលមានតម្លៃល្អមែនទែនសម្រាប់បងប្អូនដែលត្រូវការបាទប្រភេទនេះធានាជួយបងប្អូនរយៈពេលមួយខែហើយម៉ាស៊ីនស្អាតតម្លៃល្អមែនទែនបងប្អូនមើល quality របស់វាបាទខ្ញុំបានធានាជួយថានៅស្អាតមានការធានាជួយត្រឹមត្រូវជាមួយនឹងតម្លៃនឹងប្រម៉ូសិននេះអូខេបាទធ្វើការសៀឥឡូវនេះបាទធ្វើការសៀឥឡូវនេះតម្លៃល្អមែនទែនបងប្អូនណាអូខេអូខេអូខេបាទអញ្ចឹងយើងជួបជាមួយនឹង admin ទាំងអស់គ្នាបាទអានេះអ្នកសៀមានថែមជូនធំបានដល់ពិសេសជូនមួយបាទនេះគឺជាប្រភេទបាទ A10 5G បាទជាប្រភេទម៉ាស៊ីននៅល្អស្អាតមានការធានាជូនបងប្អូនត្រឹមត្រូវរយៈពេលមួយខែជាមួយនឹងតម្លៃពិសេសបាទអូខេអូខេអូខេលឺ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 បាទអញ្ចឹងបងប្អូនឃើញហើយចុចចិត្តហើយចុច Like ចុច Share ទាំងអស់គ្នាបាទអញ្ចឹងជាពិសេសគឺ model នេះគឺតម្លៃពិសេសបងប្អូនអាចជឿមើលបានប្រភេទS10 5G បាទសម្រាប់ grade A នេះគឺយើងលក់ពិសេសជូនបាទម៉ាស៊ីននេះនៅ quality ស្អាតជាមួយនឹងតម្លៃនឹងប្រម៉ូសិនពិសេសបងប្អូនចង់បានយើងលក់ជូនតែជាង300ដុល្លារទេបាទបាទអូយបាទស្អាតមែនទេអូយបាទពិតជាល្អមែនទេបងប្អូនអាចជឿមើលនៅប្រភេទ model នេះបានជាមួយនឹងតម្លៃនឹងប្រម៉ូសិនមានការថែមជូនតម្លៃពិសេសជូនបងប្អូនហើយក៏មានការថែមជូននៅប្រម៉ូសិនបាទពិសេសជូននេះដែរបាទអញ្ចឹងអ្នកដែលចង់បានគ្រាន់តែដាក់លេខទូរស័ព្ទនឹងទីតាំងគឺយើងមានការអូឈិតអូ my god ដល់តម្លៃរស់ជូនអូអ៊ីនធឺណិតតាទេបងប្អូនអើយអ៊ីនធឺណិតតាអើយលើកដៃអូខេ like ដល់លើកដៃបងប្អូនបាទត្រូវការដាក់លេខទូរស័ព្ទនឹងទីតាំងអូខេប្រមូលពីសិនពិសេសពីហាង admin យើងឡាយដល់ពេលត្រីតែម្ដងអ្នកណាចង់មកលេខទូរស័ព្ទទីតាំងសូមបងប្អូនកុំភ្លេចជួយជៀវផងអូខេវ៉ាអាអេឆាឆាឡាយវ៉ាហូបបាយនេះមានដល់មិនចាំទេឆាំទេវ៉ាបាទអូខេតម្លៃល្អសម្រាប់អេដល់ 5G បងប្អូនចង់បានលេខទូរស័ព្ទនឹងទីតាំងទោះបីជាភ្លើងតែក៏យើងអាចឡាយបានដែរមកវិញហើយអូខេវាយឡើងវាយឡើងវ៉ាបាទប្រភេទនេះធានាជួយបងប្អូនរយៈពេលមួយខែមានឆ្នាំមានកែមានស្រោមមានស្គីនធានាជួយបងប្អូនតាមទៅបាទភ្លើងតែដាច់ឥឡូវឆេះវិញហើយហូបាទអញ្ចឹងបងប្អូនចង់បានប្រភេទបងគ្រូមកមើលហើយតាគាត់ស្អាតដល់បងប្អូនបាទស្អាតបើគេបងប្អូនបាទស្អាតបើគេណាបាទអាចជួយមកមើលបានជាមួយតម្លៃនឹងប្រម៉ូសិននេះគឺយើងមានការថែមជួយប្រម៉ូសិនត្រឹមត្រូវរយៈពេលមួយខែនោះដល់ផ្លូវក៏មានបងកំលួងក៏មានដែរធ្វើការសៀមួយអ្នកចូលមើលហើយធ្វើការសៀចូលហើយមើលការសៀចូលហើយសូមធ្វើការសៀឥឡូវនេះផ្ដល់ជូនតម្លៃល្អមានប្រម៉ូសិនមិនថែមជួយបងប្អូនអូខេវាយឡើងលេខលេខ1មកអូខេបាទអញ្ចឹងជាមួយនឹងតម្លៃល្អពិសេសនេះក៏យើងអាចជួយមើលពណ៌គុញដែរបាទជួយមកពណ៌គុញនេះស្អាតទេបងបាទ365ដុល្លារទេបងបាទសម្រាប់អ្នកដែលត្រូវការ line និងត្រូវការ share ម៉ាស៊ីននេះគឺមាន RAM 8GB 256GB ហើយ model នេះគឺយើងមានការត្រួតជួមបងត្រឹមត្រូវជាមួយនឹងតម្លៃនឹងប្រម៉ូសិននេះហើយ A5G នេះគឺ RAM 8 256GB យើងមានការត្រួតជួត្រឹមត្រូវជាមួយនឹងតម្លៃនឹងប្រម៉ូសិននេះបងប្អូនកុំភ្លេចជួយជៀវជួយគ្រប់គ្រងផងណាបាទបងប្អូនកុំភ្លេចជួយជៀវជួយគ្រប់គ្រងបាទអូចាំអ៊ីនធឺណិតបាទចូលចិត្ត
สไลน์มันได้จดไลน์จดเสียงพูดออกเนี่ยบ่าโอเคโอเคมาไว้นะบ่าพูดโอเคมาไว้เลยบ่าส้มจดไลน์มวยจดเสียงออกนี่บ่าพูดสไลน์ล้อแม่นแน่ครบเลยจุดร้อนตัวในปีนี้จดไลน์มวยจดเสียงมวยบ่นมีการแถมจูนําไลน์พิเศษโอเคบ่ามาซันนี่คือแรงบ่ใบจีปี56นี่ชื่อผลิตภัณฑ์ก็ได้ให้มีการเนี่ยชื่อบ่าพูดตามเตก่อนไอ้มะไอ้มะไล่จิบ่าจังตลายล้อมันได้สำหรับพวกคนนี้พวกนี้คือตลายล้อบางคนเมื่อหายจ่อยหมาทำไมมันได้บางคนทำไมมันได้ไปโดยเชียงตลาดได้บางคนนะไปโดยหกสิบแปดตลาดมาตลายเป็นไปโดยแปดแปดแต่แค่นี้ยังรู้จูนเริ่มได้ไปโดยหกสิบแปดตลาดดิให้ยังมาแถมจูนทองมาดาวพิเศษนี่จูนมวยเนี่ยนะมาก็ยังแถมจูนทองมานี่มวยเนี่ยนะโอเคโอเคโอเคสำไรออมแมนเดนสำหรับทุกบ้านสปีกเกอร์ให้มีการเรียนจูนเติมเติมไม่เอ้ยมาสั่งซามแมนเดนมาบนสำไรไปเลยแปดสิบแปดดอลลาร์คือยังมาเจอสำไรเติมเติมไปเลยหกสิบแปดดอลลาร์เต้ตะการเซียนจะไล่กันเนี่ยโอเคโอเคแล้วจูบจมูกยังโน้ตดับเลยจมูกยังสำไรอ๋อให้ยังมีโน้ตบุ้นแน่เลยจะมาโน้ตบุ้นจะไล่บุ้นจะเซียนบุ้นจะเติมเติมโจมาเมื่อไลค์กันแชร์บ้องเอ็มเปอร์ดำใบเมียนตะไลลูออยตำร้อยซานสปรานตะลานได้มาเส้นตะบอลนังตัวแอมไปเต้นเจ้าแน่นะจ้ามาเอาเพลงนี้ผมเล็กช่วยความร้อนหนึ่งจุดไลค์บ้องให้จุดแชร์บ้องจุดปูมาได้นี่ยืมเมียนตั้งเยอะช่วยเติมเลยจ่อยมาโอเคตับปีโปรแม็กมาร้อยไพ่ใบจีเมียนบ้องบ้าจำติ้งยมหนังไฮจูได้มือแน่นะจ้ามาตับปีโปรบ้าต่อตับปีโปรโจหายบ้องบ้าต่อให้ต้องออกเนี่ยบ้าแต่ไล่ล้อไม่เต็มมาปอนอันจูนมือบ้านมาปอนไปเลยมาปอนไปเลยเชียร์เต็มมาปอนดับปีโปรปีแฮมมาบุยชีปอกูมาปอนไปเลยกันโอเคไล่มวยเสียมวยโอเคโอ้โหมาเนื้อสอสอันเต็มจุ่มรับประเด็นนี้มาปอนมือหายสำหรับตำไล่ล้อก็ยังมีแต่เนื้อจูนตำได้อยากเป็นมือแข่ให้มาสนิทกันทำไมมาปอนนะบ้าโอเคเมื่อหายจมมาโอ้ยทำไมแมนเต้นมาทำไมบักเกแมนบอกทำไมบักเกแมนยืนอันใหญ่เลยนี่ทำไมแมนเต้นสำหรับมาโมเตอร์ก้ามาเส้นมีการตรงนี้ตั้งเตยมามาเส้นนี้ปีแฮสมมวยจีสัตเอซิมปีปีแฮสมมวยสัตเอซิมปีไฟจีไอโฟนตับปีโปรปีแฮสมมวยลู่จูนตั้งแต่มาปอนไปร้อยกายสัตว์ละเมียนแฮมจูนชนะมวยแฮมจูนสกินมวยแฮมจูนสมมวยตรงนี้มาแค่บอกว่าน้ำมันตอนมันจัดไลน์หนึ่งจัดเสียคือส่งไปบอกคนจดไลน์หนึ่งเซียนโอ้ต้องแผลปีต่อไลน์ให้แผลปีผมโอ้ต้นยังออกเคลียร์โจมหมาสะอาดไหมบอกว่าโอ้โหป่ะเอาตายเคยบอกนะสะอาดยังไงบอกว่าเอ็ดมิงกับจังมาแน่โจมหมาซิมปีบอกนะซิมปีให้มาซินิปจบอย่างมวยนั่งบ้าแซ่แซ่มวยให้นั่งตรงแซ่มวยให้นั่งแถมจูนสกินนั่งสองจูนบอกว่ามวยมีการตัวนี้มาแค่มีนชนางมีนแกมีนโซมีนกินจัดไล่เลยจัดเสียเลยโจมือให้จัดไล่จัดเสียมาเนี่ยยังมีผมโมเซมิเซ่โจมาบอมบอนแต่ไล่มาบอลไปเลยไกลสุดละไอโฟนดับปีโปรปีแฮสมวยจีโอ้ดัสโก้ตำไล่นี่อ๋อเฮ้ยบอมบอนนะจังมันลู่ไฮพิเศษเต็มต้องมาบอลไปเลยไกลแฮมจูมาเซ่เมียนเตียงทงมาเมียนเตียงมาเซ่มาแต่ไล่รอแม่นแน่นะเชนนี่หัวเป็นชาลีหัวเป็นเลเบลีหัวเป็นฉันเทนชาซาชีดับปีโปรแม็กเมียนบ้างไงดับผมมวยเมียนแต่ไรอ๋อมาเนี่ยโจมือใจไรจะเสียเลยโจมือจะเสียเลยโอเคช่วยไล่มวยใจเสียมวยโจกับเล็กความร้อนอ่างเนี่ยยังไม่แพ้จุนชี้เอาฉันละไปชายนี่หัวเป็นสีหัวฉันละผาชาเสียโอเคเรื่องแรกโจมือจัดไล่มวยนะโจมือจัดไล่มวยโจมือจัดไล่มวยโอเคตำไล่ออมแมนเต้ลุชุนตำแต่มาพร้อมไปเลยกันมาเส้นในสบายแซ่บมีการเสียชุนตำเลยมาปฏิบัติแมนเต้นโน่ผมใบเมียนมองปีโดยตับตลาโน่ผมบุญปีโดยแซมปีโดยแซ่หนังปีโดยแฮสตลาตำไล่ออมปีแซ่สำหรับพวกไม้บางพ้นในเตยกะปีแซ่นี่จังบางพ้นในเตยกะก็ไอ้สะสู้ในตำไล่ปีแซ่เออจังมาบ้องกับเล็กช่วยความร้อนจัดไล่จัดเสียบ้องบ้องมาถ่ายกายมุ้ยไอ้ตัวเนี้ยตัวน้องแห้งมาอย่างติดมันจมูกนั่นตัวไล่นั่งผมโมเซมิเซนี่มาจังเอาคนแชร์มันได้สำหรับบ้องบ้องแต่โจทย์เจียวในประเภทไอโฟนต
ตอปีโปรปีแฮสบมวยจีนเหลือได้ขยมนี้ไอ้เหล่านี้ขยมก็นั่นเลยก็เมียผมโมเสนพิเศษสำหรับบอมในจังมันดอกเพชรหมดแดงนี้อยู่ยึงลวดจูนพิเศษจังบอมในจังมันอยู่ยึงลวดจูนเตรมแต่ไปเลยหกสปรันตลาดเต้จะหลายมวยจะเสียมวยหายคอมพลีทจูความร้อนในวิดีโอของอ่ะเลิกบอมโอ้กับสุดาไอโฟนเอโนสเทมเพลอร์ไฟจีลวดประมาณโอเคอ่ะเลิกบอมโอ้เมื่อจะเอาคะแนนโน้ตเทมเพลอร์ไฟจีก็ยังมีบางบางไฮจูนเอาโปรโมชั่นพิเศษจูนสำหรับโน้ตเทมเพลอร์ยังเมื่อจะเอาคะแนนตาประเภทนี้เวียทำไมเอาบอลมาต่อโอ้โหบางโน้ตเทมเพลอร์ไฟจีเนื้อเลือดได้ช่วงนี้ปัจจุบันออสเตรียเหมือนเดิมต่อยซ่ากำลังมาเซ็นเบียปีดันดับจีจมูกหนึ่งแรมปีดันดับจีมาเซ็นปีแฮสผมมุ้ยแต่ชื่อประเภทเอกรังดีนอมิกอะโมเลดดิสเพลย์มาเซ็นนี้มีการถ่ายชูมองโพนอยากเป็นมือแฮสำหรับมาเซ็นคือเกรดเอสแอนมาเซ็นนี่คือถ่ายชูมองโพนตรมตร์ไฮมิชนังมีการเป็นส่วนมิสกินบ่ายดาวไฟจีเหมือนใบหกนามจัดไลน์จัดเซียนในวิดีโอนี้มองโพนโจมือจัดไลน์มุ้ยจัดเซียนมุ้ยจัดไลน์มุ้ยจัดเซียนเหล่านี้โอนตาต่อหลายรอจุนจัดไลน์มุ้ยจัดเซียนมุ้ยในวิดีโอนี้โอนตาหลายจุนอะไรจังกลางทางต่อหลายนี่คือลุ้นอ้อยตรมตร์ป่ะผมโอเซนจ้าบุญรอยจัดไงนี่คือยังลุ้นจุนตรมตร์บุญรอยป่ะ450ดอลลาร์ดิประเภทมาได้นี่คือชื่อประเภทดิเอกรังดีนอมิกอะโมเลดให้ชื่อประเภทเอกรัง 8.6 อินชื่อประเภทมาสนในมีการถ่ายจูนบางคนตามเต็มจมูกนึงโปรโมชั่นในบางคนจังหวะคือยังมีการแถมจูนบาชนางมวยการมวยสองมวยหนึ่งกินมวยให้มีการถ่ายจูนระยะเป็นมือแข่งสำหรับบางคนในจังหวะประเภทนี้ก็อ้างสาสูนในโปรโมชั่นนี้บ้างสำหรับบางคนในจังหวะคือชื่อผลิตภาพกระเดซิมมวยแม่มาได้ปีหนับจีปี56จีไอ้กลางทำผมมวยจนไหวขโมยบุญปานไปโดยมีเรียมเปียชี้ประเภทป้ามาเส้นในบัลลังก์ในช่องชนะปีบอลดับผมบุญให้ดำไหลพิเศษลวดจูนตามแต่บุญโดยแฮสับนะแต่ชนะมีการสแตนหนึ่งไลน์ในวิดีโอนี้เติมอย่างทั่วการโปรโมชั่นจูนให้บอลบอลเปรียบเทียบจมูกหนึ่งเอ๊ะดับเลอร์ไฟจีจมูกหนึ่งโน้ตดับเลอร์ไฟจีแต่ยังกู้ติงมวยนะบอลบอลเมื่อหายนะป้ายังใหญ่ปีกับเพียร์เราเวียงโน้ตดับเลอร์ไฟจีหนึ่งเอ๊ะดับเลอร์ไฟจีโน้ตดับเลอร์ไฟจีคือบ่าผลัดจงชนะปีพรดับผมบุญบ่ายืนใหญ่ขนาดบุญแอดดับเลอร์ไฟจีคือดามชนะอันนี้จงชนะปีพรดับบุญโดยขี้ก็ปันใต้ตะโกเอ้มันเฟือกาผลัดเจนบุญจังทัวไอตะโกโน้ตต้องเจนกล้าให้สำหรับเอกรังประเภทนี้คือเชียร์ประเภทเอกรังบ่าประมุ่ยจัดประไปอิงให้มาเส้นนี้คือบ่าประมุ่ยจัดประไปอิงเขาขี้มาอิงบ่าไปท่านี่คืออ่าโน้ตของบุญทองเชียงของพลเมื่อโน้ตของบุญทองเชียงติดนะก็ปันแต่คอตัวเหลือหมอหมอเวียคือแอดดับไฟจีบุญปอนปรามร้อยโน้ตแทนเพลาะบุญปอนไปเลยก็ปันแต่มือแรมนั่งมาซินหรือบ่าเวียไว้นะมือแรมนั่งมาซินบ่าแรมนั่งมาซินบ่าเวียข้อเนี้ยบางพลบ่าแอดดับไฟจีคือแรมบ่าปรามไปปีห้าประมุ่ยโน้ตแทนเพลาะบางพลเมื่อไหร่โน้ตเทมเพลตคือบ้าบอมโอนมือเคยได้ป่ะอามวยแรมแบบใบปีห้าแบบมวยอามวยเทียบป่ะปีห้าแบบมวยเดือนนี้ก็ปันใต้แรมเขาคนนี้สตาร์ไรต์เดือนนี้ข้อแรมแรมมวยแบบใบแรมมวยปีห้าแบบแบบป่ะแบบใบมวยเทียบดับปีจังบอมโอนเติมมือบ้านตะเลือกการปราบนะนั่งนี่บ้านเซลล์ด้วยให้บุญเลยให้ใจให้มวยมาอัดไอเดียบอมโอนพอไทยที่ตัวใหญ่ที่นี่บ้านนะบาขาจ่อเฉินไปดังเธอหมายจะไปนะเบอร์โจมมอมามาบอมโอนคืนนี้แรมใบอ่ะบอมโอนคืนนี้มาแรมดับปีจังประเภทเวียคือข้อแรมขึ้นนี่จังเนี่ยแต่จังบ้านคือมาซินสตอร์ในเวียดูที่ข้อแต่แรมดิจังก่อนอ่ะพยายามมาเส้นนี้บุญรอยแฮมาเส้นนี้ใบหกแปมมาเส้นแต่ไหลเป็นอัดเสียอัดไล่ใบไอ้จัดบุญไอ้จัดอัดเสียอัดไล่ใบแปดแปมบ้ายังใหญ่จังมองเสียในโครงการไล่จังพยายามเกย์ฮะยังติงแบบโมซินบางเกย์เอาเยอะให้กระแทมทงปะแทนสปีกเกอร์จมูกนั่งแต่ไล่นั่งผมโอเซนมาแทนยังมองมองแต่โจชิดจิ้วตัวซ้ำในแฮงไม่หยุดเต้นสมความตรอตะกอนเคลียจูบจมูกแอดมินมาลองเตี้ยเลยต่อเหลือเล่าเหลือเล่าโอเคว้าวแต่ไล่ล้อแมนเต้นสำหรับประเภทมันแดนนี่บอกคนมาให้มันจิตคุณประมาณเต้จมูกในการปราบนะเช
ชี่ยประเภทไอ้กลางนี่ทำไมอามาแลติสเลยดึงเนี้ยสำหรับไอ้กลางประมวยเจ็บประมายิงทมอมวยบุกความประมร้อยทมอมวยไปความไปโดยมีเลียมเปียสำหรับทมอคือมีการตัดเชื่อมโบนตามเตยไทยมาซันนี่คือการมาได้ขังกล้าทัวร์มาหล่อแต่งใบกรอบมวยจีการมาได้ไปโชว์มวยจีการมาได้ไปก็เป็นแต่วิ่งมีการตู้หนีตีสำหรับใจจุ่มเลยเท่าแบงค์ดึงเนี้ยร้อนแต่ห้าอันนี้ทองเจียงอันนี้ตู้เจียงไทยทมอนั่นมาซันร้อนดึงเนี้ยการมาได้ขังกล้าปีนดับหลังปีแต่งแลนทอมาได้แลนไฟหนจังบวยนับคือแลทอมสมัยอัลตราไวจังมาโพนายจิโอมันไฮมาซันนี่คือประเภทซาสมอไทยซีดึกเนี้ยกรอนแต่มวยปลาปิดแต่มวยปลาปิดไฮบางคนในจังมาคือตลายอ่ะลูกไอทุกไลเหมือนเดิมลูกไอทุกไลไปเลยหกสัปดาห์บวนเลย50ดอลลาร์โอเคผมมองซะมีเซ่ต่อแต่เตี้ยได้แอบดับไฟที่บ่ามือปอนที่ซาลับเนี่ยจังมันบ้านจังมาโพนายจังมันตลายอ่ะคือปอนกูบ้านไอ้เจ้ามาเมื่อพ่อคนนี้บ้านบางคนนะแต่ไล่เอาผมโมเสนดีเซ่จ่อยมาโอ้ยสะอาดแมนเตนบางคนใครมือโนตาเพลิกไฟจี้บ้าเมื่อพ่อตักเป็กมาแล้วตักเป็ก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 บ้าโอเคบางคนสะอาดแมนเตนเจ้าเนี่ยแต่จังมันคือแต่ไล่เอาแมนเตนสมัยบางคนจังมันคือพ่อตักเป็กนี่คือยังมีการถือจูนทำอะไรให้บางคนเมื่อสะอาดนะบ้าแค่นี้บ่บ้าจังสู้ร้านต่ำไล่แต่บางคนจังมันในผมโมเสนก็วิ่งมันเข้าที่ประมาณนั้นจมูกนั่งต่ำไล่ในผมโมเสนจังไอ้ดับไฟที่นี่วิ่งปฏิบัติการคอนโทรลข้างล่างให้ต่ำไล่ออกไม่เดินยังลวดจูนทุ่งไล่ดิมันไล่ประมาณดิแต่เชียงปีร้อยต่ำไล่ดิเนี่ยแต่จังมันจังมันจังเชียวจังติงก็เล่นจีนมาหางไอ้มินโอเคบางจังยังจับปลาสายกับมันไอ้สวัสดิ์พลัสแซมปีเมียนบอกนะไอ้มินหกบุญดิปีร้อยเชียวต่ำไล่ต่ำไล่ไอโฟนเอ็กเมียนนะบ้าไอโฟนเอ็กยังเมียนต่ำไล่ออกปีเซมเดินเออของบ้านบักมองจังบองโพงกับไอ้เชยมาชิวโพงบ้านแน่แต่ไล่รอแม่นเด่นให้ยังมีการทำชุดทงบ้านนี่มวยเอาโปเมื่อให้สะอาดแม่นเด่นทงบ้านนี่ให้ยังให้ต่างออกเนี่ยตาทงบ้านนั่งอย่างไม่ให้เมื่อต่างออกเนี่ยนะบ้านเรื่องแต่ไล่รอแม่นเด่นเนี่ยแต่จังบ้านยังลุ่นจูนเตรมได้ไปได้เชื่อแต่ละบ้านจังเนี่ยแต่จังสู้เอ็กเอ็กไปได้เชื่อแต่ปรามแต่ละบ้านสะอาดแม่นเด่นบองโพงผมเล่นเชิงชิวไฮประเภทมันได้นี่สำหรับแนวจังมาสเตอร์ยังมีตัวลุ้นแต่หลายพิเศษชูนโอเคโอ้ my god บางเช่นแนวจังมาประเภทไซเลอร์มันได้ดับรามแต่ละจังมาประเภทมันได้เซนเซ่คือยังมีการประจวบแต่หลายประแทนชูนโน้ตบุ๋มบุ้นมีปีร้อยปีร้อยเชียร์โอเคยังมือประต่อเตียนนะบ้าสะอาดไหมบ้องโอ้ยดามนี่สะอาดไหมเด่นบ้าดามนี่สะอาดนะบ้องโอ้ยบ้าดามนี่สะอาดไหมเด่นจังเนี่ยแต่จังมันทงปานนี่คือยังมีน้ำไหลพิเศษชุนสมัยบ้องมองแต่การนั่นเยอะมากบางเจ้าว่าจังบ้องมองแต่จังมันคือยังมีการเป็นเจ้าน้ำไหลชุนไอ้เลือดวิอ็อกมอมาสายยังมันจั่นนู้นจมเรื่องพิเศษดับกำซานน้ำใบไว้แล้วอันนี้ให้บ้องโอ้กบเลยช่วยความโตให้นางช่วยแอดมีมันเนี่ยมวยพ้องจมมวยนั่งแต่ไหลมาแต่ไหลนี่คือใบหกสิบแปมจดไหลมวยจดเสียมวยจดผมโอเซนพิเศษชุนให้บ้องโอ้นาโจให้มันตอนไล่มันตอนเสียมันต้อนมาแอนกับมันส่งไอ้บองโอนจัดไลน์จัดเสียให้ดำไอ้บองโอนเรียบจอมในผมโอเซนพิเศษในจุนให้บองโอนนั่งตอนในแต่ไลน์หล่อจุนจังเนี่ยในจังมันกับเล่นเชื่อมเชื่อมออกเนี้ยจังบองโอนกับเล่นจุยความตอนในแฮงเอ็ดมินพองลุ่ยจุนเติมแต่ไปโดยหกสิบแปดหลายโก้แล้วยังมาโก้นึงอ่ะจึงโจมือปอบใส่ให้ยังมือถักตาปอกขมายได้จีบแฟนบองโอนแต่บองโอนโจจัดปอกขมายหรือก็โจจัดปอกซอมาประต้อจมเรียงเทียดโอเคแต่ไลน์หล่อแมนเดนโอเคบ้านจังยังมือปูยึดคือปอกไม้บ้านนี่บ้องโอ้มือปอกไม้ให้บ้านนี่คือปอกไม้ปอกไม้นี่คือปีเซมเป็นเด่นบ้านปอกไม้นี่ปีเซมเป็นเด่นบ้องโอ้มือจอยมาบ้องอันนี้แผงไม้ดับปีจี้แผงไม้ดับปีจี้บ้านโอ้โหสะอาดเป็นเด่นโยโยบ่าเอ็กเมียนสะอาดบ่าไปได้เจ็ดไปได้เก้าบ่าสะอาดแมนบองสะอาดบองย้อนใหญ่เลยเนี่ยบองสะอาดแมนแต่นะไอ้ดาวไฟจีบองแรมผมใบปีห้าผมมวยใบได้หกแรมกันจอมิงโก้สมบูรณ์ตัวสะอาดมาเส้นนี้คือเชียร์ประเภทไอ้กลางบ่าซูเปอร์อาร์มอลเลตนี่ทำไมอาร์มอลเลตจอกตามชนะพี่บอลตามผมใบสมัยผมโม่ท่านพี่แซ่บไปตัดเวียนบ่าก็บัดหายตันสองจุดบัดก็เลิกเวียก็เลิกได้บ่าแต่ไล่ล้อบองบอลจังมันหายตันสองตีไปเลยเนี่ย
บ่าบ่าวตรีกาคือยังมีการช่วยเชี่ยวช่วยเสียทั้งองค์นี้นะบ่านี่คือปลอกขมาใครปลอกขมานี่คือสะอาดมีการเสียช่วยบ่าวตรังตรึจังบ่าวในจังมาประเภทนี้ก็เพลิดช่วยเสียหนึ่งช่วยไล่ทั้งองค์นี้เออให้สังสมเอาบ่าวตรีกาคือยังมีบ่าวต้องมีเสียช่วยนะโอเคเออเวียงบ่าวจังมาไอ้ยืนเชี่ยวช่วยเสียพ่องบ่าแต่ไล่รอแม่นเต้นโอเคไปเลยหกแหวนดิตะไล่ล้อแม่นเต้นผมเลยช่วยเสียช่วยไล่นะบ่าก็ต้องมีไปเลยหกน้ำบ่าวมือพ่อต่อเดียดบ่ามือบ่ามือพ่อนี่จ้ะเฮ้ยช่วยไล่ไม่ใช่วิ่งของเด็กว่าจะไม่ใช่โอ้โหบ่าการต้องดูสนับแม่นเต้นบ่าวไอโฟนตะปีโปรบ่าตะไล่ล้อสมัยประมูลต้องมีเซ่ประมูลเมื่อถึงอังกฤษปัจจัยอาชาเป็นได้ประมูลนะบ่าประมูลเมื่อถึงอังกฤษปัจจัยอาชาเป็นได้บ่าประมูลเมื่อถึงอังกฤษบ่าปัจจัยอาชาเป็นได้เนี่ยจังมานะบ่าปัจจัยอาชาเป็นได้เงินจ่อระบาเวียคือผู้เป็นนายการปราบปรามเราสักแอดให้มีการตัดเนื้อชูประมูลมาแค่จังเนี่ยในจังมานประเภทบ่าiPhone 12 Pro บ่าตะไล่ล้อมันเด้งโอเคโอเคบ่าปัจจัยถือบ้านล้อสําหรับ iPhone 12 Pro นี่ต้องไปที่เวียเรียนประหลาดใดบันไดก็บันไดนั่นแต่สะอาดชื่อพิเศษประเภทโมเดลนี้คือชื่อประเภทฟอร์ซี่แกฮะฟอร์โกลให้บ่าวๆเมื่อกระจับกล้องของเวียสะอาดแม่นแต่ชมวยนั้นตะหลายมันจะทลายดิ1370ดอลลาร์256จีบ่าวๆเมื่อเลือบ่าโอเคอาจมือตักบ้างบ่ายังมือระเบียบเก้บ่าแม่นบ่าวๆน่ะบ่ายังแม่นจะลุกตักนะยังจังดังมือบ่าเพียบ่าวๆบ่ามือให้บ่านี่เพียบ่าวๆเพียบไอ้โยยบ่าโอเคบ่าเคยมาบอกว่าปัจจัยอาชามันได้สำหรับ iPhone 12นี่บ่าคือมีออดมินอยู่รู้ตักดิสะอาดแม่นเด้นจังเนี่ยได้จองมาประเภท iPhone 12ก็ยืนอาจจะมีชิวได้ให้สำหรับอาประเภทนี้ยืนบ่ายบ่ารอมเด้บ่าวๆตักวีมันสิปัญหาเด้บ่าคือวีมีการเปลี่ยนจํารีบตักตามตรงจังยืนบ่ายบ่ารอมให้เนี่ยได้จองมาประเภท iOS 5G ยังมีลูกบัญชอตําไล365ดอลลาร์จุดไล1จุดเสีย1ยังมีโปรโมชั่นจูนแอดับเลอร์ไฟจีบ่าสำหรับประมูลตรงนี้จังเนี่ยได้จองมาคือประมูลสั้นจูนบ่าวๆให้แต่หลายนี่มีการเสียจูนมือแข็งมีชนะมีการมีโซมินกินสำหรับพวกคนนี้คือปัจจัยอ่อนไม่แต่ให้บ่าวๆมือทำไมอ่อนบ่าไม่ยังบ่งบ่าแต่บ้านทำไมไม่นะบ่งยังใหญ่ไม่นะบ่ายังมือทำไมไม่น่ะทำไมลุ้นจูนนี่จ่อยมาทำไมไม่แต่สำหรับประเภทนี้เนี่ยได้จองมาคือยังลุ้นจูนตรงนี้ไปร้อยเชียงตะลาเด็กบ่าวๆไปร้อยเชียงตะลาไปร้อยเชียงตะลาไปร้อยหกสิบแปดตะลาจะไล่มวยจะเสียมวยเหล่านี้จ่อหายบ่าวๆนะแต่ไล่ไปไปได้85เมียนแถมจูนทองมามวยเมียนแถมจูนชนังจูนสกินจูนสอบ่าวๆมาแค่บ่าวๆต้องการกำลังเชื่อมันเชื่อในแห่งใหม่ได้เชื่อมันเสพประเทศนี้มีการตัดเนื้อจูนตั้งแต่ให้เชื่อมประเทศกูได้ไฟชีสแอดแมนเดนเนี่ยจังมันสไลน์แต่แหละเลยเหล่านี้โอเคแต่ทีไรป่ะจังยังเมื่อประเภทโน้ตเทมเลอร์ตามที่ย้ำใจในมหาจูบบ่าวๆนะเชื่อมประเทศกูได้มาสั้นนี้คือมาสั้นแรงตัดปีชีปีห้าต้องบอกว่านี่นี่ทำไมข้ามมาเล่นประเภทมันเดินนี่คือเชี่ยประเภทมาสั่นเลยทำไมอเมริกาปลาปลาเต้เลยทำไมแดงกระจกแดงหักไอ้ปลาใบม้าจมูกนาทอนเซอร์วีนั่งไอ้ปอกปลายม้าเนี่ยเลิกใบกระจกนี่ป่ะยังบอมบอลอาจังมันก็ยังไอ้สาสูมันนะให้มาสั่นนี่มีแต่เหนียวชุนตันเลยยังก็ไอ้ทอนจมูกนั่งลูกพี่ว่าสองอันยังก็ไอ้ทอนจมูกนั่งใบกระสองอันแต่บอกพี่มันเลยใบนี้ก็ยังไอ้กบเจ้าเบลังมันให้ลูกพี่ว่าพี่ก็ยังไอ้ปลาเซอร์วีจมูกนั่งลูกพี่ยังไอ้เจ็ดปีโดนแบบกามนาโมกเจ็ดปีโดนแบบกามนาไกลไอ้ก็ยังเรียบสลูซันในช่วงนั้นจังนั้นจังมันก็เล่นเชื่อมจิ้วในแฮงเอ็นมินแต่ไล่ล้อมันแดนไปได้ห้าสัปดาห์นะไปได้ห้าสัปดาห์ดิใครบางคนไอ้สูงมานะสูงบางคนนะป่ายังไอ้สูงมันวิดโอป่าป่านี่บางคนไอ้สูงเวียสูงมันตาตายชักสปรัมเอ็กเออแผลเออผมเปิดเอ็กดำเอ็กโอ้โหบาการสูงมองเวียนนี่ดำเอกบางโพนโอตราไว้ผมมวยดำเอกาไปเซ่ต่อไปบางโพนบาต่อไปบางโพนเมื่อไหร่เมื่อพลาบบาเมื่อ
มือได้ในมวยตู้นั่นนี่ป่ะบอกว่าได้มวยป่ะเนี่ยป่ะบอกว่ามือป่ะพอดีอาจารย์มันได้จะมวยลูกเพียบต่อป่ะเวียนนี่บอกว่านะป่ะนี่ตู้มันได้ซึ่งมือมันเคยนั่นเลือกกันเจาะดอกป่ะโปรเฟสระโก้โนต้าเพลนี่ให้มาสั้นนี่ก็มีการตัดนิจูบบอลตั้งแต่อยากเป็นมือแข่งจังแน่จังมันโนตับเลยไอ้เจมมือแหงเงินมันลูกไอ้ตะบุญโดยแห่สมตลาดดิเนี่ยโจมือจะเสียนะโจมือจะเสียตุสับบองรอปลานะจมติงรวยหาใครไม่รออ้อคุณจันบองซบกงช่วยเช็ดไลน์ช่วยเสียแล้วนี่บองคุณอ้อคุณจันสำหรับโปรโมชั่นพิเศษนุ่มหุ่นดองป่าน้องปัจจุบันตัวบองคุณมาเต็มเล็กดักนุ่มหุ่นไอ้มือโอเคจ่อยมาป่าตาเมื่อนองบุญอักเนี่ยจ่อยมาเออนองบุญนี่เธอบ้านเราเหมือนเดิมสำหรับลูกเพียบเราสองแอปปีร้อยหกตะปรามตะลาเชี่ยประเภทตะบักกุเรไอตัวสิ้นปีบ้านมันสนิมีการตันยิ่งชูบังบุญตรำตรึงเนี่ยในจังมาประเภทโนตับเลยคือมีเนื้อเลือดไอมีนหอยโอเคจ่อยมาโอเคบังบุญมันสนิกับไอทอดเสื้อปีบ้านไอจะมวยลูกเพียบเราสองแอปให้เจ้าผลัดพร้อมบ้องบุญเองมาเส้นแซมเป็นได้บ้องบุญสำหรับโน้บุญบุญลูกแต่ปีได้หกแต่ปรางแต่ลานเองเนี่ยแต่จังมาประเภทนี้คือชีพประเภทมาเส้นสินตัวตัวนั่งมาเส้นบ้องบ้องบุญแต่จังมาคือแซมเป็นได้ให้บ้องบุญกับไอเป็นชีพเป็นในการทอดเสื้อปีจะมวยในการสูงเบี้ยบ้องบุญนะมาบ่ายยังไอทอดสูงมันบ่ายจะมวยในการทอดลูกเพียบบ่ายยังไอสูงมาบ้องบุญให้มาเส้นนี้มีแต่เนื้อชูต้นได้อยากเป็นมันแข่เนี่ยจังมาประเภทโน้ประมุนลูกปีหกปรามจูนนะปีหกปรามมาเส้นกระเด็นเอซานจมมาสานแมนเทนประเภทโน้บุญนี่จมมาโอ้ยสานแมนเทนโยดับมวยขมายเมียนบองมาดับมวยขมายเมียนบองแต่ไล่อ๋อดับมวยขมายก็ยังเมียนการไปจอดไล่ทุกจุดตัวนะดับมวยขมายก็ยังลูกปีเซ่เนี่ยแต่จังมันยังลูกไอปีเซ่แมนเทนโน้บุญนะนี่จ่อยมาบ่าวเลยโอ้โหปฏิบิสัยแมนเทนสำหรับตะโกนนกประมูลนี่โอเคมาพูดเมื่อไหร่จบมาสามแมนเทนกระจาโกนนั่นยิงนี่ไฮอ่ะยิงนี่ไฮอัดโกนเลยบุกโกนจอดเตี้ยไอ้ดาวไฟที่บอลสลายจ่อให้บอลเตี้ยจุดไล่จุดเสียเลยป้าบอลอันเคอันจุดไล่จุดเสียเลยจ่อแทนเตี้ยโอเคเชื่อไม่นี่คุ้มไว้ดีว่าฉันว่าว่าฉันดีฮาวฮาวฮาวโอเคจ่อยมาสามแมนเทนมาพูดแต่ไล่ตั้งปีได้หกปรามเต้แล้วนี่ให้แต่ไล่นี่มีการเตะจูมือแข่งมีชนะมีแก้มมีโซมมีกินแต่เนี้ยจูมาพูดอยากเป็นมือแข่งให้มาพูดในจังมันกับเล่นเชื่อมันแฮงเอ็นมินมาบอมบ์รอสประกาศเซียวมวยบอมบ์รอสนะมาโอเคเนี่ยแหละโจมือมันคอมเมนต์มันจุดไล่จุดมือไล่จุดเซียจุดไล่แล้วเรื่อยโอเคให้ยังมีแทงทุ่งมาแล้วก็สานี่มวยป่ะบอลบอลเบอร์ตะกอเคลียร์ป่ะนี่ยังโอ้จ่อยมาเลยป่ะทงป่ะนี่จะจะมีอะไรมาโพสนะป่ะป่ะแต่กำยอตัวสามยอจะจ้าป่ะผมมวยละอาจจะแล้วพี่น้องเนี่ยจ่อยคนป่ะโอเคเพื่อบ้านอ้อมเต้นแต่ไล่ล้อมีแซนแฮมทงบ้านมือสะอาดจังมาโบนในจังบ้านก็ยังมีการแฮมจูมาโบนตั้งแต่มีการเตะจูนอยู่บนทงบ้านนี่อย่าไปใบแข้งให้ประตูแต่ไล่ล้อจูนสำหรับโน้ตประมูลก็ยังมีแฮมทงบ้านเอาไปแซนที่จูนให้มาเส้นนี้ก็ทำงานเลยโอเคมาโบนจังบ้านตับกับซานอ้อเนี่ยจะมวยนั่งตั้งไล่ไปแซนสำหรับโน้ตแฮมลาไฟจีแอดลาไฟจีโน้ตประมูลประเทศนี้มีงานเหนือชุมพรตั้งแต่ก็บรรดาคำย่อตัวซ้ำย่อได้ฉลุตั้งทงป้ายย่อได้ฉลุบ้านคำย่อตัวซ้ำย่อได้ฉลุมาแจ้งแม่แต่จังมาประเภทตะโกนโนประมูลนี่คือยังมีลวดต่างหลายพิเศษลวดอ้อยตั้งแต่ปีละหกสัปดาห์ตลาดเลยมีแถมจุนทงป้ามวยมีแถมจุนชนังจุนกะจุนกินจุนเสริมจุนมังบนให้จนไล่ตัวคนนี้จนถึงยามไปเราไอ้เอ็ดมินมือเอาจนไปเราไอ้เอ็ดมินมือเอาจนไปเราไอ้เอ็ดมินมือเอาโอเคจะไล่รอมันแน่ป่าปดเดียวก่อนลุ้นต้องดวงจะต้องพูดมันแน่งานไอโจมาจนลายจนเสียเลยหลังเมียนการแถมจูทงบ้าเป็นเส้นนิ้วเมียนแถมจูชนะการสมกินอย่าไปเหมือนแค่จนลายจนไปโดนมือมาโอเคปดเดียวเป็นเส้นมันแน่งานไอจังมันคือมีตำไรเป็นเส้นให้ไอเรื่องนี้นั่นลายจนเนี้ยได้เหมือนตอนเสียดิก็เลยโจรวมแต่งออกเรียงคนน่ะ
โอเคสไลด์อ๋อแม่นแต่โน้ตประมาณคือชีพผลิตภัณฑ์อ๋อมีการติดชุดนั่นเลยให้บางคนมือบอกมาเนาะบอกมานิสอาแม่นแต่โอเคต่อยมาขมายสารนะโอ้โหใช่นี่ว้าวมองเมื่อหายสารนะปีหกแปดมองมาสนามินเขาอเมริกาจะมีปัญหาดีไม่ชินมาสนิทคือเชียร์ประเภทบ้าไอ้กลางซุปเปอร์อัมเบลต์เวียมันมันที่น้ำมันอัมเบลต์ก็เป็นแต่ก็เวียเธอไอ้ดำดวงจะต้องคนไหนบ้าให้มาสนิทเธอมาหล่อจมูกนังกาถึงจะจูนดำตรึงหรืออยากเพิ่มมวยแค่บ้ามาสนิทคือจ้องชนะปีบอลตับลำบุญตับลำใบแต่มีตังวนมาปีร้อยมากระแหมให้ประเภทมาเดนนี่คือเชียร์ประเภทไอ้กลางซุปเปอร์อัมเบลต์แต่ไล่เหรอมีการในชูมังบนตามใจเชียบอะไรต่อมาก็ได้โอเคซิมปีนังซิมมวยแต่ไล่รอหนึ่งเนี่ยโอ้ยบอยสามแมนเดนปอกมาสามแมนเดนยังอันใหญ่ใหญ่เต้เต้ก็ในยังจังเหนียวบูนะสามแมนเดนให้ประเภทนี้คือผมมวยจุดบูนเองนะจังยังมือมาวิ่งแอดดับไฟจีบ้าแอดดับไฟจีอันนี้คือผมมวยจุดบูนอันนี้ผมมวยจุดเปอร์โน้ตดับเลิฟไฟจีบ้าโน้ตดับเลิฟไฟที่ผมมวยจันไปเองอันนี้ผมมวยจันฟ้าเองอันนี้ผมมวยจันบุญเองบ้าให้บอลบอลมือสมบูรณ์เรียกเขาคนนี้สำหรับอันนี้แรมผมมวยมาเลยไพ่ใบอันนี้แรมใบปีแฮผมมวยอันนี้แรมดับปีปีแฮผมมวยบอลบอลนะบ้าสำหรับกล้ามร่าอันนี้ปีดับไม่กล้าไปเซ่ปีดับไม่กล้าไปเซ่แดงปีแดงแรงทอมานานดังอัพติกอสูมคณีอาร์มีโอตราวายเด้บอมบอนอาร์มีแลนด์ไวโอตราวายเด้ก็บรรทัดมาบอกแปะในเลยแอดดับไฟชีนิวิ่งปีนดับตั้งปีบอกแปะมวยแลนด์ทอมกระดาผมมวยดับมีการไปเซตดินแลนด์โอตราวายแต่ยังแอดทอดซูมมาต่อแต่ประมาณไอ้เจ้าเนาะให้สำหรับประเภทนี้คือผมมวยดับโดยคณีแอดซูมมาต่อแต่ผมเปิดไอ้เจ้าเนาะจังตะไลรอแมนเดนลูกไอ้บอมบอนอันนี้ปีหกแรงอันนี้ใบหกแรมอันนี้บุยใบห้าปัญญายังใหญ่นะตักใบนี้คือสตัสอาแต่ยังใหญ่อาสอาเยอะอันใหญ่กันตีสำหรับเธอยังชอบมันแพงก็มันแตกขนมโปรโมชั่นนี้โซ่ไม่บองบองจัดไลน์อย่างเสียมันมาโปรโมชั่นนี้นี่อาบานจัดไลน์ในวิดีโอนี้อาบานจัดไลน์อย่างจัดเสียก็ยังอาบานชายกับมันชูตีจัดไลน์จัดเสียแล้วมันยังชายกับมันชูโอเคโจมาเตียนนะบองบองโจมาคนยืนเมียนถลายรอจูนไอ้เมียนบองถลายใบได้ชัดใบได้แป๊ดสวัสดีละเอ็กเลอร์นั่งเอ็กแอมเมก็มีได้เอ็กแอมเมที่เด็ดยืนนั่งไลฟ์ไปทำจูนตั้มบุญโปรเมกปีห้าผมมวยก็ยังมีได้สำหรับบอมบอนไอจังมาผมเฮดเอ็กยังลุ้ยดับใบดอยกายสับตะลาทำแบบแอดนั่งสเตอร์ยังลุ้ยดับใบดอยเจ็ดสับตะลาเด้นั่งมีไอกลางทำไมยังลุ้ยดับใบดอยแบบเฮดใบแซมเด้ป่าแล้วยังโจผมมวยเซมมาต่อเด้ว้าวมาเจ้าเงินจะมีจูนบอมบอนนะเนี่ยได้มันตอนจดไลน์เนี่ยได้มันตอนจดเสียส้มจดเลยนี่ตามไอเอ็นมิ่งตอนนี้จะไหลรอจูนให้ไปเจาะจูน่ะเนี่ยในช่างปานไอโฟนตับปีโปรปีห้าบ่มวยมีในอาจารย์ในบ่มวยมาปอนใบร้อยกายสมบูรณ์แล้วเต็งหายยอดปลาเลยไม่คอยเฉยเลยอาตับปีโปรแม็กเจงยำกระเดียดแต่ไหลลูกอ้อยแต่มาปอนใบร้อยกายสับปีห้าสมบูรณ์จีบ่มวยต้องจังจำท่าเนื้อเปลือกบ่มวยการตับปีโปรแม็กกับปั้นแมนก็ปั้นแต้มแมนจีระบอกทำไมได้กู้จีระบอกเอ็กซ์คิวด้วยហើយបានតែ100 28ជីទេទោះបីតម្លៃឆ្លងតែលើអនឡាញមួយចំនួនគឺលក់ជូនត្រឹមតែ1300ជាងឬក៏1400ជាងក៏ប៉ុន្តែបងប្អូនមិនទាន់នឹងថាច្បាស់ការនៅតម្លៃណាមួយពិតប្រាកដទេនៅអត់ចាំមើលថ្ងៃទី16ដូចគ្នាហើយចាំមើលការ pre order នៅលើអនឡាញតើមានអ្នកជឿមានអ្នកកក់ហើយនឹងមានអ្នកត្រូវការ promotion ទេអញ្ចឹងគាត់នៅ admin ជំរាបជូនណាអ្នកដែលចាំបាន12 pro max គឺយើងនឹងមាននៅថ្ងៃទី16 17អញ្ចឹងអ្នកដែលចាំអានតម្លៃដោះក៏អាចសាកសួរនៅ promotion admin មកដែរបាទអញ្ចឹងតោះសម្រាប់ជំរាបដល់ពិសេសនេះគឺយើងផ្ញើជូនពុកម៉ែបងប្អូននៅតាមខេត្តនៅភ្នំពេញនៅស្រុកស្រែចម្ការជាពិសេសបងប្អូននៅជីវាយឡើងអស់គ្នាអូខេតោះបងប្រុសចុចแชร์សិនបាទខ្ញុំអាន comment អត់បានចុចแชร์អត់ឃើញแชร์ទេគឺយើងអត់អានទេគឺយើងអាចបានឆ្លើយទេសុំទោសអធិស្ឋានណូ9ស្អាតក្រេត A បង265ណាបាទអញ្ចឹងយើងមើលណូ9ទៀតអ្នកដែលឆ្លាញ់ណូ9គឺពណ៌អីបងប្អូនបាទ
ก็ถลางความกาชุบความรู้สึกมาหอยบอมบูนโจมาซาแมนเตนโอ้ยจอบลายบอมบูนเชื่อสายบาตาลายรอแมนเตนคือยังมีบอมบูนท่านพิเศษจุนยังมีบอมบูนท่านพิเศษจุนเนี่ยจะจ้องมากับไอ้จอดไลน์จอดเสียแล้วนี่เอ้ยมาจังบาจอดไลน์จอดเสียแล้วนี่ยังมีบอมบูนท่านมันไทม์จุนให้ก็มีตาลายรอจุนพวกไม่บอมบูนในตามสุดไฟจังกะជាពិសេសគឺយើងមានប្រម៉ូសិនទៅចុះតម្លៃបន្ថែមហើយក៏យើងមានការថែមជូនធំបានដល់សាស្ត្រានេះមួយហើយយើងបានចាក់ចម្រៀងជូនពុកម៉ែបងប្អូនស្ដាប់កំសាន្តនេះអូខេតោះបងប្អូនមើលចុះមកអូយអូយបងអើយសានមែនសានមែនបងប្អូន265 265ទៀតអើបាយទៀតแอดมินมาไปเลยอัดไปบ้องตื้อใดตื้อใดยัวไปบ้างยัวไปบ้างโอ้ยหาไปบ้องบุญนะหาไปอัดไปด้วยกระจกสีบ้องบุญจังเนี่ยแต่จังมาประเภทนี้คือยังไงเชื่อจะมือบ้านอัดไปด้วยแต่เนี้ยมาร้อยพี่ร้อยมาเส้นนี้อัดไปด้วยบ้องบุญปีพลูมาเส้นนี้คือชีกระจกสีน้ำตู้สีน้องสีอามินเตน่าดิโนตับเลือกกับมีนโนตับกับบุญกับมีนโนใบกับมีนไงบ้านแต่ไล่ล้อไม่ได้เนี่ยแต่จังมาลู่อ้อยแต่ปีร้อยเชื่อนั่นแหละดิมา265มาปอร์โรสโก128แรม6128บ่าวๆต่อยกากำลังโจไลฟ์มวยจังเสียน้องๆเนี่ยมาจังจัดไลฟ์มวยจัดเสียมวยน้องๆเนี่ยบ่าวๆมาอย่ามีการแถมจูนพิซซ่าบ้านนี้พี่สาวบังบุญแน่นานตอนยามพี่สาวยามบุญยมต้องเอาเนี้ยบังบุญนะต้องไล่พี่สาวไทยพี่สาวจูนบ้านนี้พี่สาวโกนกับโฮมเฮ้ยนะซ้อบ้านยมจำฮะไอ้ยะร้อยชูบ้านดูเลยอะไรละตัวไปอะไอ้ไอ้ไอ้ละตัวจำอ่ะต่อมาเนี้ยบังละไอ้โอเคป้าโน้มมือสลายละโอเคปีร้อยเชือกสลายเลยป้าปีหกแหวมมือปอซอปีหกแหวมตรงนี้บ้องแต่เนี้ยจุนสะอาดมีแต่เนี้ยจุนมือคายมีแข็งแซ่บมีกล้ามมีสมมีกินจัดลายมวยจัดเสียเหล่านี้บ้องบนนะโยโฮโชบินสลายละแมนเต้สำหรับโปรโมชั่นพิเศษนี้ที่จะมีการแถมจุนมาเซ็ตมีชนะมีการมีเสริมมีกินจุดมาโพน่าเรื่องไรปีแห่งสมบูรณ์จีป้าเมียนแต่ไรรอโอเคป้าเชิงเพิ่งประตอที่มาโพน่าน้องสมบูรณ์บอกมาโอเคจ่อยมาป้าเอ็ดมินโก้เฮ้ยโอ้ย่าโอ้ป้าขยันเมียนไอ้มาไพ่เลอะไอ้มาไพ่โอตราจมูกยังกำลังสมองยังมาซีนอะไรซาบะไปได้เรื่องไรป้าต่อยังเมื่อกับปูนมาโคนพี่ถือนี่มาต่อแอดมินโก้ยแอดมินโก้ยโอ้บ้านนี้ก็เชี่ยวกระลักซีโฟนบ้านนี้ก็เชี่ยวประเภทมาเส้นมวยระดับสั้นคือแอมมาไพโอตราสมัยปอบโอนจังบ้านก็ยังเมียนแต่หลายล้อจุน่ะได้ไหมมาเอ็มอภัยอุตราไฟจีช่วยนั่งกระสีโฟไฟจีมาบ้องบุญจังบ้านคือตะไลล้อมเป็นเต้นบ้องบุญสมิเซ่ชมเลชีชาเพลอโอโหไวล่ะตะไลล้อมเป็นเต้นแม่ปากระสีโฟเอ๊ะแม่ชายนะนายจะกระดัดไปเอ๊ะไอ้ไอ้ยาตะไลล้อไม่ได้บังบุญป่ะไอ้ยาตั้งไงไอ้ไลล้อไม่ได้ป่ะนี่คือปูป่ะปูบอลป่ะไอ้นังบังบุญในจังมาประเภทกะละซีมาไพโอตราไฟจีตั้งแต่เชียงไปหอยดิปูนี้บังใบด้วยแฮด้วยบังบุญว่าโอเคบังใบจีป่ะนี่ปีนดับจีแถมมวยดับปีจีบังบุญนะว่าฟันสีว่าเราเราไม่ไปเราเธอสิไม่เราไว้บ้างว่าไม่ฉันไม่รู้ไอ้หัวไม่ยอมไม่ท้อสิ่งที่ฉัน
บาร์เลมาไพ่บ่งใบเลยแซ่ซับดาราบ่งใบเลยแซ่บ่งบาร์เลมาไพ่แอมาไพ่โอตรานั่งโฟมอนไฟจีแผงไม้ดับปีบ่งใบจีเออปีดับจีแผงไม้ดับปีจีฉันไม่ได้บาชัวมาเยี่ยงกับเมียประเพณีได้บางคนคือแผลมอยดับปีจีโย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 มาเหมือนเส้นนี้ปลาปลามอยดับปีจีประเพณีแอนดับไฟจีมาเส้นมีการเสนอชูเต้นเต้เร็มปรับไปปลามอยดับปีจีเนี่ยในช่องมันกับไอซ่าซูนได้แต่ไลฟ์แอดมินมาได้โอเคบอกมาเลยนะบางคนเมื่อจีฮะเนี่ยก็ผลัดในจงชนะปีบอลนับผมบุญนับผมใบเรื่องเนี้ยสมัยแต่ไลฟ์กันนั่งผมโอเซนพิเศษก็เยอะเคยนะบางคนกับพวกไหนก่อนตัวคลั่งมันได้จมูกนั่งแต่ไลฟ์นี่จังมองเคยหายโจทย์จะหายจันไลน์มวยจะเสียคือยังมีแทนจุดชนะกาสมจริงให้ยังมีแทนจุดทงปั๊บแต่ไอ้ตัดตึ๊บปลานั่งแจ๊กสมเรื่องเราครับพี่เจ๊มองงานให้แต่เนี้ยไปไทยจีบอลนะจังเนี่ยแต่จังมาประเพณีนี่โซ่มองจันไลน์จะเสียมวยยังแทนจุดทงปั๊บจูน่าให้ยังแทนจุดชนะจุดสกินจุดโฉมมาเสร็จให้ยังมีการแทนจุดนับหลังห้องมือจุดโน้ตเตอร์เจียมาบาร์มิงการตัวนี้ให้นักสปิเกอร์ชูมอบโอนแต่อยากเป็นมือแข่งไอ้สปิเกอร์นี่คือตัวนี้ใบแข่งไม่ปั้นฮาร์ดโลชูบิงโอเคจังเนี่ยแต่จังมาประเภทโมเดลโน้ตประมุ่นเมาเดียดเฮ้ยบางคนมาโน้ตประมุ่นนี่คือบอสไมซ์แอดประเภทเต็มประมุ่นเลยพันใบชี้กับเทอร์ซิมปีบาร์ไงจังเนี่ยจังมาซิมปีซิมวยจังมาโดยเนี่ยช่วยมาบาร์ไล่น้ำส้มประมุ่นซันมวยเดียดในผลิตภัณฑ์มวยเดียดบางคนบาร์คือประเภทสมัยบอลเนี่ยออดบ้านสมัยบอลเนี่ยออดมานี่ช่วยมาบอลจะจะหลอมไหมอันนี้คลังเหมือนเดิมไปดับไล่เริ่มบุญจีมาเริ่มบุญจีสร้างสปีจีซิมปีเผาบ้านบ้านขบตังอ้อลัดจะสร้างตังอ้อคือปลาบ้านตังอ้ออันนี้มีปัญหาเดี๋ยวปลาบ้านตังอ้อเดี๋ยวชูบอลตั้งใจบ้านต่อยังเบอร์ประเภทนี้ตาวีไอเผาบ้านนี่แหละบ้านประเภทนี้คลังแมนแดนบางคนมีการตัวนี้ชูมาขายไอ้มิชนามีการเป็นโซมิชกินชูมาพูดใครบางคนไอ้เชิญมาเมื่อบ้านป่ะไม่มีติ๊กเตอร์บางคนมีป่าไอ้จะต้องมาพยายามชูได้ช่างแน่เลยช่างมันก็ไอ้แซ่ซัวจะมวยนั่งแต่ไหนนี่ไอ้มาซื้อนี่ก็ยังตักไปซาดไม่ยังงี้สู้ไอ้ซิมปี้ช่างแต่ไหนรู้ไอ้แต่เช็ดตะปรางแต่ละได้แต่ไหนไปแปะแผลมิชนามีการมีโซมิชกินชูสำหรับแน่แต่เสียชีเน่ว่าไปชีChene olo peno Wabashi haneni Washano washanshi Hau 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 Shaleno Holaredi Oh! The light on my night, look at the light, you say Look at the light, ba, chen the brand, the la Ma sun ni, re buon, sam the pichi Kamara ma pay buon, mi ka pi say Ma sun sa tamo lươn มีนแกงกระจายต้นเตยตาปิซาขมายบ้านมีนแพสมีนเพลย์สโตร์ต้นเตยบ้านมันทำมามีนเพลย์สโตร์ได้คือด่าซอกแม่ให้จมูกนังแรงบุ้นหกสิบบุ้นจีเออร์สามปีเอาให้บอลบุ้นเอาตัวสามนัดเท้าขำนังไงเอาตัวสามนัดเท้าขำนังไงนะเอาตัวสามนัดเท้าขำนังไงชัดแถมป้ามันแม่ตัวซับจันในนั้นใหญ่เฮ้ยคือเจ้าตัวซับกรมหุ่นสิบปีต้นเตยบอลบุ้นนะบ้านนี้บอลบุ้นเมื่อหายนี่ป้าอันนี้แอดมินเดียวมันลวดใจจูนบอลบุ้นเนี่ยอาร์ตี้ยังมีตั้งมาไพ่เครื่องสมัยโปรโมชั่นชูเต้มาโปรโมทเฮ้ยป่ะนี่ซิมปีแรมบุญป่ะให้แม่มาดีซัมปีไอ้กลางคู่ไอ้ชีบโปรโมทรูปเพียบพาทรูปเพียบคู่ไอ้ชีบโปรโมทนะมาไพ่บุญในการไปแซ่อันใหญ่เลยเนี่ยนะมาไพ่บุญในการไปแซ่โปรโมทมาช่วยมามาไพ่บุญในการไปแซ่อันยังได้ตามเลยฉวนนะโปรโมทสั้นมาได้ช่วยมามาโอ้ช่วยมาบางคนมือลูกเพียบต่อสะอาดเดี๋ยวนี้คือบ้านบางหายจูนในประเภทเลือดหูใบเนี่ยคนบางมือหายจุ่มมาสะอาดแต่เต้นบางเหมือนแมนจิตัวซับจันได้นะหายก็เหมือนแมนจิตัวซับนี่นายคือสีนอริจินอลดอกบ่ผู้วิ่งลูกเอาแต่ชัดแรงได้จะไหลโอ้จะเสียมวยหายมาบางคนนะตะปีโปรแม็กเลยพายใบบางแต่ไหลมันตะปีโปรแม็กเลยพายใบเมียไหลบางคนไงดับของมวยไอ้มีนักแบกหลายจูนนะบอกว่านะสะอาดแมนเต้นช่วยมาสะอาดแมนเต้นนะจัด
พรนี่เหรอแต่เต็งอันมีนี่แบบอยากเก่งขังบาจุมมาซาเป็นเต็งน้องยังว่าได้เคยตูดซ้ำนะซาบ้านเราก็นั่งเงียบบ้างตะไลแต่ชัดพรำไหมเนี่ยชัดแผลไหมบ้างเพื่อนเพื่อนเนี่ยซาเป็นเต็งให้บ้างเพื่อนทอดมาซาเป็นเต็งตะไลลองเมนยังว่ามินชาจูเต้ยังมีนได้ประมาณสักครึ่งใช้สมัยนี้อ่อนเนี่ยแต่บางคนจังมันปลาซิมปีแต่ไล่รอเชฟแพรมจะไล่ตั้งใจเซียนในวิดีโอนี้มุ้ยคือยังมีการแทงจูนไอ้ตรำเตยจูนบางคนให้มาสนิทกับยังไอ้ทอดรูปเพียบผู้ไว้ชีบานไหนจุ่มมาซาเป็นเดินชัดสักแพรมตลาบางเมียนบ่ายใจยำใจท้องมาชัดสักแพรมตลาหอเต็งยำเมียนดิเรมบุญซามปีมาสนิทซิมปีกรมหุ่นชัดสักแพรมตลาจะไล่จะเซียนมานะบ่าบ่าแล้วนี่ยังมีบางคนสนจูนบ่าเนี่ยบางคนบ่าจังแต่ไล่ลองไม่ได้เนี่ยแต่จังมันบ่โมสนิทจะไล่จะเสียบ่าแล้วยังใหญ่ปีประเภทไอโฟนบ่าอะไรยงใหญ่ปีเรื่องไอโฟนดับปีโปรแม็กมาดับปีโปรแม็กบ่ายังใหญ่ปีไอโฟนดับปีโปรแม็กส่งเปย์บองโฟนเป็นยูลบองโฟนไอยูลปีไอโฟนดับปีโปรแม็กอะไรนี้ตอนอาตนาโจตุสนาดังออกนี้จังยังมืออัฐะประยายดับปีโปรนั่งดับปีโปรไม่เบียดเข้าคเนียตรังจนหน่อยนะเวียมันจีเข้าคเนียชานไอ้นานาเดกรอนตายเหมือนนึกเวียฟ้าเออแต่เต็งอ่ะดับปีโปรแม่นั่งคลังเหมือนเดนก็ปัญหาแอดมินเหมือนต้อนที่กับมาในบางคนยกตัวปลาตีดอยซาเลยนี่เวียกับปงแต่มีนกาจูจะบอจะมวยนั่งดำไล่มาจังเนี่ยแต่เกาะเต็งเนี่ยแต่เต็งกับเต็งเต็งสุดเสียได้เพียบระบองบางคนแอดมินมันมีการแฮมคอร์ดหรือก็แนนอมไอชานดีขณะแอดมินยัยอัมพีอัฐะปัญญาในการปราบนะนั่งรูปเพียบต่อสารระบาวีจมุ่ยในการคอนโทรลระบบกรมหุ่นซัมซุงมาจากการนี้ปัดแมนหายบ่ากรมหุ่นซัมซุงกรมหุ่นไอโฟนบ้านผลัดบ้านนู้ประเภทสมาร์ทโฟนสี่มือนี้ได้เกฮาท่าสมาร์ทโฟนจงกล่าวระบบประเภทบ่าเกฮาท่าไอโฟนดับปีนบ้านจังยึงออนยัยชานดีขณะท่าบองบองติงเตอร์คือมันคอเต้ได้ซะเนี่ยมีลุยยอดตึกปลาคือซ้ำนังเกแมนบองบองสำหรับยังเนี่ยอัดนู้ตาหล่อจังจมูกนังโน้ตแทนเพลฟไฟจีนังแอดดับเพลฟไฟจีปีโปรปลาตะพอนี่มันตอนทะเลทรายเดนนู้ตาไหลหล่อนะจังเนี่ยในจังติงดับปีโปรแม็กบางมันตอนมีลุยไอเพอร์อันนี้ปลาปลาสันแอดดับไฟจีนังโน้ตแทนเพลฟไฟจีให้จมูกนังปลาตะพอนเซ็งๆแต่มีดำไหลก็เอามาปอนเชียงโอเคปัดแมนเฮ้ยเนี่ยในการดับมวยโปรเมกได้กับปุ่งแต่โดนจำดับปีโปรเมกกับปุ่งแต่ก็ต้องดูในขนมประมาณไงนี่ดูจุดบอลขวาห้องลุกรวมโปร่งเปลี่ยนได้บ้างสมัยไอโฟนดับมวยโปรเมกจังคนแอดมินจังจะมีจุดตาปัจจัยออชาแมนดับปีโปรเมกในเลือดได้ชมนี่เนี่ยในติงขนมดับไล่มาปอนใบเติมมาปอนบุญมาปอนแพรมร้อยมาร้อยมาเพย์ใบจีคือหล่อแต่ซาเวเตอร์ตายหนึ่งเจนหนึ่งบงกีก็ปันตายแต่ยาเป้มาคายปีกาเก้าคือเวียนนังเมียนกาดำเข้ามาจ่อเนื้อจนล็อปีปีเตอร์ใบร้อยเดล่าเป้นังเนี่ยเต็งจับดำโฮตักในตะตะให้จังขอน่าจะมีจูนท่าเต็งปลากระล้อมันเต็งปลากระล้อได้ก็ปันตายกับเล็กแอดดับไฟจีหนึ่งโนแทนเพลฟไฟจีให้จะมีอันเนี่ยอัดคลังเหมือนเต้นยืมมันมืองี้ดิมาเมื่อโน้บบุญมาโน้บบุญนั่นแต่หล่อโน้บบุญนั่นแต่เธอบ้านหล่อจมูกนางปอจงกระไรดอกบ๊อบเบี้ยนางแอมาไปอุตราคือปอเปิดตุ้มนี่จังปีหกพรำนั่นแต่เชื่อจมูกหล่อสำหรับบองปอนให้เต็งตัวซับมวยนี่ให้เต็งอันแผงแบบมวยตัวซับเต็งไอ้เสียสนายเต็งไอ้ซองซาเต็งไอ้ปุ่มนายเต็งไอ้บอลไลบอลไลบานแผงแบบมวยเนี่ยบาดตุกปลาก็บรรดาเบอร์เมนลุยกับเต็งเตอร์สำหรับดับปีโปรเมกขอหน้าไปเจ้าจูนฮะนังมีการดำเข้ามาโจ้ในระยะเป็นใบบุญแค่กับร้องเตี้ยอาเต้เอ็ดมิงก่อนจังท่าเนี่ยแต่จังมาดับปีโปรเมกเมื่อเหียงเวียคืออาคอกเนี่ยตีเวียคอแต่ตมโฮไม่กลางผมมวยจนเปอร์อิงให้นังผมมวยจนบุญอิงเนี่ยอันนี้ผมมวยจนมวยอ่ะมวยผมมวยจนบุญผมมวยจีร้อยแปดใบผมมวยจีปีห้าผมมวยแผงมาดับปีมาเวียปัจจัยล้อแมนเฮ้ยบองโฟนมือบ้านแต่ไลน์นี่คือมาแอดมินกันเล่นลังประหลาดติ๊กตี้เอาให้บางคนมาก็มีเนี่ยเต้นจะได้ยังแต่ไลค์ชมชื่อเจ้าท่านเนื้อแต่มีเนี่ยแต่มีแต่รายการประเภทนี้
ให้เอ็ดมินบานให้มวยไอ้ปปุ่นเอ็ดมินเผลอนายเอ้ยตายซาปปุ่นเอ็ดมินถอมาบ้านบ่าถอมาบ้านโดยบองโปนยังบ่าติ้งมวยจะปลาเมื่อไปออกประมาณบ่า1,000เชียงดอลลาร์เล่งให้กดลูกอ่ะเอ็ดดับมวยโปรแม่กดเอาขยมบ่าจังยมในจุดนั้นจะได้ยมย้อนนั่งไอ้กดก็สบายเช็ดให้โย่บอกก้อนโย่ตะลุ่ยจังก้อนท่านั่งมาปอนเชียงก้อนจะล้อมท่าได้เตะมาปอนเชียงไอ้กาเปิดแมนได้บางคนไอ้กันเมื่อยังลู่บอกก้อนมาปอบุญโดยมาปอนบุญเอ๋ยอุตหอจึงเตะนี่อ้อมปอนไปจังยังอ้อมบุญเอ๋ยนั่งจังยังทุ่มันเพื่ออำเภออ้อจมูกน้องปอบุญยังได้เกี่ยหาท่าสอบจับเป็นน้องปอบุญยังก็มาบีบียังจะจู่มาจะจู่ไอ้เป็นตะเป็นได้หายโย่จะคลายยังนึกไปได้ยังโจกระเอาแค่ไอ้ไทม์เมาส์ยังมันปีเมาส์เดียดบ่าจังปัจจุบันแม้สำหรับ iPhone ต่อปี Pro Max ยมดังก้นหรอโคตรมาดาวไปนี่คือมันเอาบองโอนข้อกับน้องได้แต่ทราบบ่าคือบ้านเอาแบบคนยมเป็นจัดดอกปวงดอกซอสอาร์ดอกไปนี่ไอ้เลยนี่ย่อแต่ถนัดถนอมในครั้งเลยจัด Facebook เล่นหนึ่งมือ YouTube มาแต่เฮยสำหรับแอนมินบ้านแต่การหนึ่งไอ้จบทองหนึ่งเด้ให้ดักโจประอบเวนเต้น่าบ่ามันบ้านปลาเด้จังก็ซูมออกก้นiPhone 12 Pro ได้ធ្វើឲ្យប្រពន្ធរបស់ admin ស្រឡាញ់ admin មកដល់ឥឡូវនេះហើយក៏គាត់បានជម្រាបជូនថាប្តីពិតជាស្រឡាញ់ប្រពន្ធមែនបាទឃើញទេយើងប្រុសយើងចង់ទិញទូរស័ព្ទលួងចិត្តនារីទិញអានេះទៅអត់ខុសទេពណ៌នេះបងប្អូនអើយអស់ទាស់មែនតែនយករបស់គាត់11 Pro Max មកលួងឲ្យ admin វិញមកថែម14500យកទៅប្រើវិញយ៉ាងរំភើយពេលហ្នឹងគាត់នឹងដឹងពីរសជាតិ iPhone 12 Pro ហ្នឹងวีรุสจิตจับหมดจิบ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 มาโอ้โหมาขอละเมื่อปอบกับดังทาทลายว่าเกได้บ่าแล้วยังเติมเหมือนต่อเนี่ยตายแต่ซูกับยมทาเจ้ามีนแอมาภัยออดยมตายแต่พระบองโอนเป็นหาแอมาภัยปัจจิมีนกือเจียประเภทตู้สับได้เจียประเภทบ่าใครกล้าจังเนี่ยได้มีนพรำรอยจัดจี้บองโอนนะยมจะมีจูนนะมีนแต่ปีเกลืองดีบองบองน่าได้มีน500จัดจี้มาโยมจะมีชื่อบองบองมาอัคคอเต้แอมาภัยนี่คือเป็นนิยมเหมือนแต่ตีมวยสำหรับเนี่ยบิสนิคลาสคือกีต้าแต่ปลาตู้สามประเภทสตรีตู้ตู้หายทลายทนาโดยโมเดลนี่หายโมเดลนี่คือเพื่อบ้านหล่อจมวยนังกากันได้มีนกำแหกำรัดราหายไอ้กลางบองวิ่งคือซ้อมลมเนี่ยได้โจจะปลาอันตรายហើយបងប្អូនដែលមានថាវិការឬក៏អ្នកក្រន់បើយើងនិយាយមិនថាអ្នកអត់ទិញបានទេអាចស្ដាយណាមើលហើយបានន័យថាគឺគេកាន់ទៅគឺសំជីឡានក៏សំបាទគឺសំមែនទែនសំមកចប់បងប្អូនមើលប្រភេទកាមេរ៉ារបស់វាគឺធ្វើបានល្អជាមួយនឹងរូបភាពដ៏ស្អាតស្អាតរបស់វានេះអញ្ចឹងមកខ្ញុំជំរាបជូនបងប្អូនថា M20 Plus នេះបានតែបងបងជីឡង់សឺអី570អីគឺដាក់ទៅចំមកហើយបងប្អូននៅពេលដែលបងប្អូនទៅរហូតនៅតុកម៉ាយបងប្អូនដាក់លើតុកម៉ាយស្អាតមែនទេពីព្រោះវាបង្ហាញភាពថ្លៃថ្នូរនៅប្រភេទ smartphone ស្រីនេះអញ្ចឹងកុំឆ្ងល់ថាតិចអាហ្នឹងគេធ្វើមកសម្រាប់អ្នកមានលុយអត់ទេបងប្អូនគឺទូទៅសម្រាប់ model នេះខ្ញុំឃើញមែនបងបងមួយចំនួនដែលគាត់មិនដឹងយកលុយទៅណាគាត់ចូលចិត្តប្រើរបៀបទូទៅអញ្ចឹងគាត់ប្រាប់មកថាស្រួលកាន់អូនអើយលើកឡូហើយមួយទៀតមកចូលចិត្តប្រើអាណាផ្លៃគេអត់ចង់ជន់គេចង់កាន់អាណាដែលមើលទៅអើតំណងណាមើលទៅឲ្យវាផ្លៃពីគេណាបាទនេះបាទមកស្រុកមានតែ2ឯងបងប្អូនមកតានាជូនបងប្អូនមានតែ2គ្រឿងនេះទេតម្លៃយើងលក់ជូនតែ520ដុល្លារទេអេស20 plus ណាមិនមែនលឹមលុំយកទៅលុយទេបងអេស20 plus បាទអញ្ចឹងខ្ញុំសូមខន្តីអភ័យទោសដែលមិនបានអានខមមិនពួកម៉ែបងប្អូនហើយមិនបានធ្វើការបកស្រាយនៅខមមិនបងប្អូនសូមបងប្អូនចូលមើលហើយចុច like ម្នាក់មួយបាទអញ្ចឹង M20 Plus នេះគឺយើងលក់តែ520ដុល្លារទេ520ដុល្លារធ្វើបានល្អមែនទែនសម្រាប់ប្រភេទ M20 បាទអញ្ចឹងខ្ញុំជំរាបជូនបន្តទៀតអ្នកដែលចង់បានប្រភេទ model ផ្សេងៗបាទដូចជា S5 5G Note 10 Plus ហើយយើងក៏មានប្រភេទបាន Note 9បន្ថែមទៀតដែរអញ្ចឹងខ្ញុំសូមបង្ហាញ Note 9 Pro ទៀតជូនគាត់គឺមាន15គ្រឿងទៀតទេបាទណាបាននេះបាន Note 9បងប្អូនអាចមើលបានបងប្អូនណាគឺពណ៌ខៀវអូហូយបងប្អូនមើលបាទពណ៌ខៀវនេះគឺស្អាតស្អាតជាមួយរូបភាពដ៏ស្អាតស្អាតរបស់វានេះហើយម៉ាស៊ីននេះគឺ RAM 8 512GB
มันได้มีมาสนาบ้านสะอาดแบบปั้นนั่งให้มีต่ำไล่ตะกรามใบโดยตลาดได้คืออะไรเนี่ยได้มีลุยไปให้เจียจัดใบโดยเชียงตลาดใบโดยมาให้ใบโดยสามมันติงมันกองใต้ในห้างเห็นมีลุยตะปีเอ๋ยแข็งเต้สมัยแผงมาตะปีจีบ้าแผงมาตะปีจีนะบ้าเอาคนจ้างเหมือนเต้สำหรับบองบองในใต้ในโจจัดช่วยมือช่วยความรอจัดลายจะเสียบ้านี่บองโพนไอ้มือขมายมวยเตี้ยบ้านบ้านี่เนื้อสะอาดเหมือนเต้รูปเพียบแต่สะอาดเบี้ยเนื้อแต่เหมือนห้างจูนเพียบไลท์โน่แต่โกนโน่นี่บองโปนนะปฏิเมียนก้นสมบัติก้นวิบัติในเลือตัวสามนี่แม่นหายแต่หลายเวียเชียงปีร้อยแต่หลานเองไม่คว้าเลยบองโปนสมาร์ทโฟนไหนเมียนต่ำหลายเชียงปีร้อยแต่หลานกับรอติงมานะไหนเมียนประเภทสมาร์ทโฟนสี่นี่ไอ้บองโปนเมื่อหายจังมันแอดมินจังอยู่จุนฮะแต่หลายแบบแอดมินย่อมันเอาเนี่ยคือย่อหล่อจุนย่อโปรโมชั่นหล่อจุนให้ย่อโปรโมชั่นไหนเมียนการถนีจุนให้เมียนก้นเพียบให้เมียนการให้ตอมจุนที่พิเศษสกปรกปุกไม้บางพอนเชี่ยบิเซการปราบปรามเปียปอนต้องวิชูสกามเปียปอนต้องการเปลี่ยนเตี้ยเปียปอนต้องเสียว่าเปียปอนต้องทมอเปียปอนต้องการมาในการทอดปราบปรามเปียปอนต้องการสแกนเมียนไปปราบออดเมียนไอสแกนเนอร์เมียนเฟซไอดีเมียนกล้องมาสแกนมุกสแกนไอมาจอบบันเอ็ดมินโยมาลู่บอสันเจียโยมาเนี่ยใหญ่เพิ่มมันการมันอ้อก็เอ็ดมินโยมาได้จังส่งมองมองโจมือให้ตู้สนาให้จุดไลให้หนึ่งจุดเสียไอ้ปอนมวยตามไปจิการเลือกตักจัดสมัยแบบมีหนึ่งโยกรรมวิธีโยโปรโมชั่นบิเซ็ปเซ็ตโยมองบางแห่งชิมมองปอนสมัยปอนเอาตะกุนกันยานี่เนื้อแต่ลูกได้เนื้อแต่มีเนี่ยเป็นจะเนื้อแต่มีเนี่ยคอนโทรลบางแห่งเนื้อล้านเนื้อไตบองปอนเหมือนตัวมันสะเนี่ยปอนนี่ตีกีไตไตนี่ยัยแบบบองปอนทำปอนใบสวายไอ้ปอนใบสวายนี่คือจะมีจุดมองปอนทำเหมือนมีนชาตีก็ปันไตเนี่ยประมาณเตียงเบอร์ต่อเตียงหนึ่งดีเตียงใบขมิ้นใบจ้าชิมบิเซ็ปดูปูเนี่ยมิงแต่ก็โจจิตย่อระบบปลาสับเพียบเรียบซ่าแต่ก็ท่าปอนนี่คือเจี๊ยปอหงซุยปอนนี่คือเจี๊ยปอนนอมเรียบนอมสำนางบองโพนโยตะปลาเด้งขยมจำมาท่าตรโกเอฟรำบุญเลยคือเจนลุ่นในปอนใบสวายนี่ไอจำท่าไอเดอร์เอาคนกันยากัดมันกันปอนนี่ในเลือดในระบบความไอขยมก็จังย่อหมดเดนี่ย่อหมดปลาได้ก็ปันตายไปนู่นลุยวิ่งมันตอนครบហើយខ្ញុំចង់ចាំថាបងប្អូនដែលចង់មកម្ដែនេះតម្លៃមុនជាង1000ដុល្លារជិត1000ដុល្លារហើយលើសល់តែ200ជាងដុល្លារទេបងប្អូនលែងបារម្ភជាមួយនឹងការប្រើប្រាស់នេះហើយទោះបីជាវានៅដល់ចុងឆ្នាំ2018ក៏ពិតមែនអេក្រង់វាដែលមាន 6.4 អ៊ីនមែនបាទ 6.4 អ៊ីននេះបងប្អូនមិនមែនធម្មតាទេហើយម៉ាស៊ីននេះគឺ RAM 6 128G អេក្រង់វាមិនទាន់ស៊ីខ្លាំងទេគឺ Super AMOLEDតោប៉ុន្តែប្រភេទ Super AMOLED ដែលជាកញ្ចក់ក្រាស់ល្អហើយធ្វើបានល្អជាមួយនឹងការ design ឆ្នោតនេះខ្ញុំចូលចិត្តបាទឆ្នោត2នៅលើនេះខ្ញុំចូលចិត្តបងប្អូនបាទឆ្នោត2និងឆ្នោតខាងក្រោម2នេះគឺយើងចូលចិត្តមែនទែនគឺយើងមើលទៅសំរុំជាមួយនឹងដូចជាឡានអឺបាទគឺយើងនិយាយមួយយ៉ាងដូចជាឡានរ៉ូរ៉យបាទដូចជារៀងឡានរ៉ូរ៉យអញ្ចឹងបងប្អូនណាអញ្ចឹងយើងមើលទៅបាទមើលទៅដូចជាឡានរ៉ូរ៉យបើអ្នកចេះមើលបាទខ្ញុំមើលទៅដូចមែនហើយតម្លៃវាធ្វើបានល្អជាមួយនឹងការប្រម៉ូសិនពិសេសគឺយើងមានថែមទុកបាទមានឆ្នាំងមានកាសមានស្រោមមានស្គីនហើយលក់ជូនតែ265ដុល្លារសម្រាប់បងប្អូនដែលអត់យកប្រម៉ូសិនក៏មានតម្លៃ245និង225ដុល្លារដែរបាទគឺបងប្អូនពិតមែនគឺដូចជាឡានរ៉ូរ៉យមែនខ្ញុំចាំថាខ្ញុំមានទិញវាគឺដូចកាលខ្ញុំចាំថាដូចជីសរ៉ូរ៉យអញ្ចឹងឥឡូវយើងមើលពណ៌ខៀវពណ៌ខៀវនេះគឺជាពណ៌ទឹកបិចហើយបងប្អូនបើមើលមិនដូចរ៉ូរ៉យខ្ញុំមិនដឹងថាម៉េចបាទដូចរ៉ូរ៉យមែនតើនេះបងប្អូនមើលឃើញទេមើលក្បាលមើលខាងមុខបាទហើយបងប្អូនមើលកញ្ចក់របស់វាឃើញទេហើយមើលគូទាំងក្រោយវារ៉ូរ៉យអស់បងប្អូនបាទគឺរ៉ូរ៉យពិតប្រាកដមែនអញ្ចឹងរ៉េម8 512G ធ្វើបានល្អបពាក់ជាមួយនឹង smartphone Serie Note 10 Plus A Note 9ដែលមានកាមេរ៉ាច្បាស់និងមានការប្រើប្រាស់មកចប់គឺបងប្អូនសួរមើលថាតើវាអត់ថងណាស្កេនដៃក៏មានកាមេរ៉ាក៏មានការពារជំរាបទឹកក៏មានអឺសម្រាប់ថតនេះក៏មានវាអត់មានតែ Ultra Wide មួយទេដែលមានកាមេរ៉ា2តែវាមិនទាន់ចេញ3កាមេរ៉ានៅប្រភេទលើ smartphone ស្រីនេះក៏ប៉ុន្តែ smartphone ស្រីនេះគឺធ្វើបានល្អមែនទែនជាមួយនឹងការប្រើប្រាស់និងមានការធានាជូនបងប្អូនមួយខែហើយមានការថែមជូនធុងបាសដ៏ស្អាតស្អាតពីនោះតែជុំ3ខែនឹងមានការឆ្នាំស្អាតកាសស្រងគិន1សេតបាទអញ្ចឹងពិតជាពិសេសមែនទេបាទបងប្អូនចេះឆ្ងល់ណាចុំឃើញគេឡាយនៅតែ1ម៉ោងជាងនៅតែ100ជាងយូរដោយសារគេចូលចិត្តខាងអេដមីន
จังบ่งบ่าวสดับจำเรียงบันต่อจมูกนางโปรโมชั่นพิเศษนี่บ่าปัจจัยอชาแมนอะไรยังมาหางชูนรูปเพียบมวยมวยมาหางชูนะตบตอนนั้นนะยังมาหางชูนแอตอปพลัสบ่าโยบานแผลตะไลชูนดิจังมาโดนนี่บ่งนานในช่องมันบ่งคอมเมนต์ในบ่งบ่งช่องมันยังมาหางในรูปเพียบไอ้มือทาสานออกบ่าโยบานรูปเพียบจังหมองมาบ่งบ่าบ่งมือกระจาวิ่งมิงโก้ด้วยนะNot time plus 5G Tại vì em mình thơ CD mà một này bà Buồn rồi ha, sắp là Phong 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 Bà em mình chẳng ha, mà sân đi thơm ấy Bà cho sơ mình buồn rồi tao buồn rồi xem Còn bà ta sơ lắng cái sơ mồm mồm ấyใครจะเนี่ยชุนมาแค่เมียแทนทองบานนี่มุ้ยนะว่าโอเคจะไล่หรอเชื่อไม่เชื่อไม่เชื่อบอกเขียวบอกตะเบ็ดบอกห้องซวยบอกบอกเมื่อบอกเขียวบอกบาปอมปานิสานนะบางคนเอ้ยจะเจาะเวสานเหม็นเต้นบางคนสานเหม็นเต้นนะบ้านช่างปีดามเทศแอดมินชมจะมีเปลี่ยนตาตนาโอเคบ่าแอดมินขอส่งมาคนตรงมาบางพูนแต่ใต้จะควบตัวแต่ใต้จะโชว์จะเชี่ยวโชว์จะสลายแอดมินแต่ใต้จะใจจะเชียร์ให้ก็คนตรงมาบางพูนใต้จะควบตัวแล้ววิดีโอกันตอนนี้ติดเยอะๆหนึ่งไลน์ไอโฟนมาหาชุดบางพูนต้องโอเคบ่าขณะไปนี้แอดมินขอส่งมาคนตรงมาบางพูนจำเป็นเต้นสำหรับการตามบ้านหนึ่งตามตัวสนามในวิดีโอการไลน์นี้ให้ส่งชุดตรงมาบางพูนต้องออกกันเดียวกดเลขจัดไลน์จัดเสียงในวิดีโอแอดมินสำหรับการไลน์หนึ่งการโปรโมชั่นมันแทงได้พอแอดมินต้องมีโปรโมชั่นมันแทงให้เอาคนตรงมาบางพูนชุดโป้บางพูนสุขสบายมาแต่ตัวโป้ในความกลางเกย์ยูบันนะสุขภาพไปแล้วเรื่องแบบนี้ก็ไปเรียกเรื่องแล้วชุดโป้เจริญเจริญกำเชียร์เยอะเชียร์พอดีเลยจะได้ถึงอ่ะจงชนะปีโป้เอาไปนี้จะตัวบางเลียบเจย์ขนมชนะปีโป้มาไปมวยดามชนะนี่จังแอดมินก็โซมาคนจันส่งจมเรียบเรียบช่วงนี้ในการไลน์ไอโฟนมันต่อยืนในการไลน์ไอโฟนมันต่อเถอะนะขอบคุณจ้าช่วงนี้ในวิดีโอมันต่อ